33번 문제를 하겠습니다. 33번 문제 이거 저는 이거 문제를 읽으면서 이거 제일 많이 틀린 게 아닌가라고 저는 생각했는데 보니까 이게 6위더라고요. 그죠? 그래서 이게 저기 내용면으로서는 가장 많이 틀리지 않겠나 싶었는데 1위가 아니고 6위고 아마 이거는 그 저 말고도 다른 우리 그 수능을 가르치시는 분들이 보면 야 이거 무슨 말인지 몰라도 찍을 수 있다. 자, 제가 전번에도 말씀드렸듯이 찍을 수 있는 가장 중요한 핵심 어구는 뭐예요? 여기 제시어 한번 설정하고요. 쿼터 온 쿼터 한번 보시고 그렇죠? 요 정도 이렇게 보고 그 다음에 이탈릭체 숫자 이런 거 보랬죠. 그럼 여기 이탈릭체가 여기 이렇게 하나 있어요. 그죠? 그러면 이 문제를 읽고서 푸는 친구들이 아니고 그냥 이렇게 찍는 어떤 틀, 그죠? 포맷을 가지고 찍는다. 그 모든 사람이 본다는 이런 표현들, 이건 내가 잘 모르겠고, 이런 게 나온다면 모든 사람이 본다? 본다? 본다라는 표현이 여기 어디 있나 싶어서 봤더니만 여기 본다가 나오죠. 그럼 답이 3번이면 돼요, 안 돼요? 답 3번이잖아요. 아까 보셨죠, 여기? 그렇죠? 그래서 아마도 내용은 가장 어려운 건데, 요런 걸로 봐서 아마 이게 1위가 아니고, 6위로 떨어진 게 아닌가 저는 그렇게 봐집니다. 물론 이거 제 생각이죠. 뭐 안 그럴 수 있죠. 다 이제 읽고 뭔 말인지 알고 시험을 쳤겠죠. 근데 저는 좀 다르게 볼 수 있죠. 왜 그런가 하면 저는 이 문장을 딱 볼 때 물론 이제 아저씨의 눈으로 보는 거죠. 동네 아저씨들이 보는 그 이제 내용이니까 자, 늘 말씀드렸듯이 이 수능을 좀 다르게 보는 그죠? 다른 관점에서 보는 한 수 높은 수능인 거잖아요. 그죠? 저는 요걸 딱 볼 때 어떻게 보는가 하면요. 여러분 봐봐요. 여러분 저기 진보주의자가 이제 좌파가 되고요. 보수주의자가 어떻게 되죠? 우파가 되어버리는 이유가 뭔가 하면은요. 이렇게 되는 거죠. 이렇게 돼야 되죠. 그죠? 자, 그래서 진보주의자가 좌파가 되고 보수주의자가 우파가 되는 이유는 타겟팅 되어진 미디어를 보게 되면 그 시그널링을 놓치게 됩니다. 그래서 이제 진보주의자가 좌파가 돼버리고요. 보수주의자가 우파가 돼가지고 비갓이 되어버리는 거죠. 그러니까 지 말만 하게 되고 세상을 아까 같이 어떤 그 기분에 따라서 보게 되어지죠. 그리고 내가 좌파가 되고 우파가 되면 우파 방송을 안 보죠. 만약 좌파가 되면 또는 우파가 됐을 때는 좌파 방송을 안 보죠. 그리고 또 보게 될 때 사실 진보주의자가 되면은 보수주의자 방송을 좀 듣다 보면 진보주의자는 보수주의자가 될 가능성도 있고요. 보수주의자가 이제 보수주의를 안 보고 진보주의자의 말을 자꾸 듣다 보면 진보주의자가 될 가능성이 있어요. 근데 좌파우파가 되잖아요. 그러면 이제 이게 건너가지 못하게 됩니다. 왜 그런가 하면 타겟팅에 관역이 되어서 많이 묻다 아이가 그죠? 이래 돼가지고 시그널링을 못 봅니다. 자 어떻습니까? 전 이거 보면서 야 이런 이야기를 이렇게 표현하면 상당히 쉬운데 그렇게 표현 안 하죠. 이렇게 표현한단 말입니다. 그죠? 이렇게 표현하니까 못 알아먹죠. 지금 근데 방금 했던 요 말로 이거 보세요. 이거 뭔 뜻한다? 네가 어떤 광고를 본다. 아니면 아까 그 진보주의 또는 보수주의의 어떤 방송을 본다라고 하는데 니한테 딱 타겟팅 된 거죠? 그러면 어떻게 된다? 예, 그 아까 같이 이제 내가 보수주의자인데 진보주의자의 방송을 보게 되면 퍼블릭 메시지도 같이 보면서도 이제 이런 것도 같이 보게 되는 거죠. 말도 안 되는 이야기를 하고 있네. 또 될 수 있지만, 근데 이거는 충분히 납득이 가네? 그래서 야들이 이렇게 주장하는구나라고 알 수가 있죠. 보수주의자가 진보주의를 본다면. 근데 이제 우파가 좌파 방송을 본다가 돼버리면 이런 거 다 놓치게 되고, 이렇게만 되고, 헛소리하고 있네. 이렇게 되는 거죠. 헛소리하고 있네. 콜드콜이 되는 거죠. 그죠? 안 봤죠? 그렇게 되는 겁니다. 그래서 이거 되게 상당히 어려운 이야기인데 어떻게 이런 어려운 이야기를 이만큼 맞출 수가 있었을까? 그렇죠? 근데 그거는 제가 말씀드리는 이런 것들 죄송합니다. 자, 그러니까 이런 것들 그리고 이제 이런 것들에 의해서 봤지 여기에 관련되어서 이 이야기에 대한 함의가 주는 이 이그젬플이 너무나
직관적이지 못해요. 그래서 이렇게 못 찍지 않겠나 싶은데, 아이고야, 대단하네요. 하네요. 그죠? 그 레퓨테이셔널 코스트가 뭐예요? 내가 거짓말 하는 데 있어서, 소위 말해서, 야, 너 왜 거짓말 하니? 그죠? 너 퍼블릭 메시지를, 시그널링을 하지 않잖아. 라는 데서부터 자유로운 게 어떤 거예요? 바로 좌파 방송, 우파 방송이라고 보면 돼요. 좀 좌파우파라고 하면 느낌이 안 오면, 최근 우리식으로 말하면, 왜, 그냥 그대로 해도 되죠. 지금, 누가 있죠? 이제, 이재명이 있고, 그 좌파, 이제 내 말은 진보주의자. 그 다음에 이제, 한동훈이 있고, 그 다음에 김문수가 있고, 지금 한덕수가 있나요? 그래서 지금 이 시점이 뭔가 하면, 오늘이 5월 10일이니까 지금 어떤 시점인지는 아시겠죠? 그죠? 6월 3일 날 이제 대선이 있는데, 여기 요 세 분이 이제, 보수주의자고 이분은 진보주의자예요. 그러면 이제 이분하고의 어떤 방송을 듣다 보면 내가 중립이고 아무런 어떤 여기에 누구 편을 들지 않고 이분 네 명을 지지하는 사람의 이야기를 듣다 보면 다 괜찮네라고 합니다. 왜? 타겟팅이 되어서 시그널링을 놓치게 되는 경우가 있습니다. 그래서 다 듣다 보면 좀 좋은데 다 못 듣죠. 못 듣다 보니 어떤 인과 연에 의해서 한 사람과 배척되는 사람을 좀 듣다 보면 생겨지는 뭔가의 어떤 그죠? 세상을 바라보는 눈이 생기는 거죠. 그래서 수능 문제를 보시면 이제 이런 것으로부터 좀 벗어나게 되는 또 아니면 내가 한 사람을 너무 지지하고 또 한 사람의 어떤 지지하는 이야기의 말을 듣고 이제 분노가 치밀면 왜 이름이 그 분노에 이렇게 동참하지 마시고 잠깐 좀 한 발짝 뒤로 물러나셔서 다른 것을 좀 보실 필요가 있다. 왜 그런가 하면 타겟팅이 되어서 시그널링을 놓치게 되는 경우가 있는 거라고 보면 돼요. 자, 정치적 견해로 제가 말씀드리니까 정확하게 이 문장이 어떤 문장인지 이제 제대로 보이죠? 그러니까 이게 메시지를 갖다가 보는 게 그렇죠. 그러니까 이게 소위 말해서 신뢰를 채우려 그러면 메시지만 보는 것뿐만 아니라 이 메시지가 뭐죠? 다른 사람도 같이 보는 이런 시그널링을 갖다가 이제 보여주는 그것이 돼야 되는데 이게 안 되죠. 안 되죠. 그래서 특정 지지 세력의 방송은 일단 기본적으로 속이는 거라고 보시면 돼요. 내가 얘기하는 게 아니고 여기 그대로 나온다고 보면 돼요. 그죠? 그래서 여기는 이제 수능 문제고 하니까 이걸 이제 적나라하게 얘기하면 시원하게 얘기하면 정확히 알아먹고 다 아는데 이걸 그렇게 할 수 없으니까 이런 어떤 속이는 셀러들이라고 해서 이 콜드콜을 파는 그렇죠. 판매원을 좀 이렇게 까면서 왜 판매원 전압 상담은 그분들이 무슨 죄가 있습니까? 그죠? 그런데 이제 그분들을 까도 이제 디테일이 없으니까 이렇게 이야기가 되는 거죠. 그죠? 좀 비겁한 것도 되고, 이게 좀, 그럼 이제 이해가시죠? 그럼 내가 거짓말 하더라도 나의 평판에 대한 어떤 대가가 있어서 자유롭게 되니까 막 거짓말 해도 되죠. 왜 그런가 하면 너 우리 가두리 속에 들어온 사람이야? 그러면 너는 이제 내 말을 듣고 가스라이팅을 당해. 하는 거죠. 그래서 결국에는 시그널링을 놓치게 되는 거라고 보면 됩니다. 재밌죠? 자, 그렇게 보시고 다시 한번 이거 읽어보세요. 그러면 정확하게 뭔 말인지 알고 참, 이그샘플을 되게 힘들게 이야기했구나라는 걸 알 수가 있습니다. 자, 33번 도움이 되었으면 좋겠습니다. 이 얘기 다음에 또 나옵니다. 어떻게 나옵니까? 좀 이상한 이야기로 해가지고 나올 겁니다. 그런데 요 개념을 좀 알고 계시면 어떠한 이야기로 여러분들을 현혹시키더라도 답을 맞출 수가 있어요. 그리고 아까도 말씀드렸죠. 이 말 전체가 무슨 말인지 모르겠다 하더라도 이탈릭체, 코트온코트, 그 다음에 이제 제시어에서 답을 찾을 수가 있습니다. 자, 33번, 꼭 한번 다시 한번 보세요. 자, 여기까지 하겠습니다. 끝.